갑자기 동영상 촬영하다가 확진자 관련해서 안내 문자가 오는 바람에 동영상이 중단돼 버렸네요. 야, 이렇게 지금 기부스 접붙인 거, 자두나무, 체리 자두나무 접붙인 거 기부스 다 풀어줬습니다. 기부스 풀어준 자국이 보이죠? 이렇게 해서 정말 고생 많았습니다. 저기도 그렇고 이제 지금 풀어줄 게 많아요. 그래서 여러분들에게 체리 자두나무, 체리 자두나무라고 하는데 자두나무 좀 개량종인 것 같아요. 그래서 이렇게 기부스 접붙인 거 풀어준 거 여러분들에게 공유를 합니다. 자, 여러분들 이러한 내용도 잘 공유하셔가지고 나중에 참고하시기 바랍니다. 자, 이상 지금 대체 휴무일 날인데 잠깐 농장에 들려서 정리할 거 하고 오늘 마무리 할까 합니다. 자, 이상 흑사랑 삽질맨이었습니다. 다음에 또 좋은 공유할 수 있는 자료 가지고 인사드리도록 하겠습니다. 편안한 저녁 시간 되시기 바랍니다. 감사합니다.